আর কতদিন কেউর গাত লাগে, তা কমেন্ট কইরা কইরা কইবা কতখান লাগছে। আসসালামু আলাইকুম ভিউয়ার্স, আজকে খুবই একটা ইম্পর্টেন্ট টপিক লইয়া আপনার লগে মাততাম আইছি। বাংলাদেশর সবচেয়ে সেরা র‍্যাপ গান করইন আমরার লাল ভাইয়ে। আরও কয়েকটা মানুষ আছইন, এরা সিলেটর, কিন্তু তারার র‍্যাপ গান আমি খুবই ভালা লাগে, আমার খুব ভালা লাগে। কিন্তু রিসেন্টলি একটা দেখলাম, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, আসমানে ডাকের। তো রিসেন্টলি যেটা আমি দেখলাম যে লাল ভাই ছাতক এবং মৌলভীবাজার তারা র‍্যাপ গান লইয়া মাইর কররা। এখন তারারে আমি একটা কথা কইতাম চাই, আমি অইলাম গিয়া খাঁটি সিলেটি, আমরা অইলাম গিয়া খাঁটি সিলেটি, আপনারা অইলা গিয়া ছাতক, আর আরেকজন অইলা গিয়া মৌলভীবাজার। মৌলভীবাজার থাকি সিলেট আইতে অইলে লাগে তুমার 200-250 টেকা ভাড়া, আর ছাতক থাকি সিলেট আইতে লাগে প্রায় 150-200 টেকা ভাড়া। কিন্তু আমরা খাঁটি সিলেটি অইয়া আইজ পর্যন্ত সিলেট লইয়া মারামারি করি না। আর আপনারা সিলেটর আউটসাইড অইয়া সিলেট লইয়া মারামারি করইন, এতে কিতা সিলেটর সৌন্দর্য দেখায় নি? মোটেও না। আমরা কিন্তু অরিজিনাল সিলেটি, খাঁটি সিলেটি। আমরা কিন্তু আইজ পর্যন্ত সিলেটর লইয়া মারামারি কুনুদিনও করছি না। কিন্তু আপনারা চিন্তা করি দেখউক্কা, মৌলভীবাজার থাকি যখন সিলেট আইতে অইন, আপনার ভাড়া লাগে কত? রাইত 12টা অই গেলে কিন্তু আপনারা মৌলভীবাজার ব্যাক করতা পারইন না। আর ছাতকি ভাই, আপনারা কিন্তু রাইত 12টা অই গেলে শেষ, 12টা না, 8টা 9টা অই গেলে শেষ, আপনার ছাতকর গাড়ি শেষ, আর পাইন না। সো আপনারা কিতা লইয়া বড়াই করইন? হ্যাঁ, আপনারা আমেরিকায় আছইন, লন্ডন আছইন, বড় বড় দেশো আছইন। মনে রাখবা, ছাতক কিন্তু আপনার একলা নায়, মৌলভীবাজার কিন্তু আপনার একলা নায়, আরও মানুষ আছে। আপনার কথাবার্তায়, আপনার গানর কিছু কাটিলিমু, মারিলিমু, ধরিলিমু, বন্দুক দেখায়, বন্দুক দেখায়, যেগুলা কররা, একে অপরে যে হুমকি দিরা গান, এগুলা কিন্তু সৌন্দর্য নায়। অন্তত আমি যে খাঁটি সিলেটি, সিলেটে কেউ প্রতিবাদ করউক আর না করউক, আমি কিন্তু প্রতিবাদ কররাম। বুঝছো নি? আপনারা সুন্দর গান করউক্কা, লাল ভাই সুন্দর গান করইন, লাল ভাইর গান খুবই ভালা লাগে, আমি শুনি। যখন আমরা সিলেটে লইয়া এটিএন বাংলার যখন একজন মুসলিম, কিতা নাম তাইনর, তাইন যখন কিছু মাতছিলা সিলেটর ভাষা, সিলেটর খারাপ কিছু তুলে ধরছিল লন্ডন, তখন লাল ভাই যে প্রতিবাদ করছিলা, লাল ভাইর প্রতি আরও সম্মান বাড়ছিল। কিন্তু রিসেন্টলি যেগুলা দেখলাম যে দইরা লইয়া ফরি যিমু, কাটিলিমু, আমি অমুক, আমি অমুক, আসলে এগুলা কিন্তু সুন্দর লাগে না। আমরা কিন্তু খাঁটি সিলেটি, তো আমরা আইজ পর্যন্ত মাইর করা না। আপনারা কিতার লাগি আবাদির মতন মারামারি কররা সিলেট লইয়া? সিলেট কিতা কেউর বাপর নি? সিলেট তো কেউর বাপর নায়। কি দরকার মারামারি কইরা সিলেটর কলঙ্ক? কি দরকার? তুমি তুমার মৌলভীবাজার লইয়া থাকো, আর তুমি তুমার ছাতক লইয়া থাকো, তুমি তুমার সুনামগঞ্জ লইয়া মারামারি করো। ছাতকর জেলা মনে হয় শুনছি সুনামগঞ্জ, সুনামগঞ্জে তুমি, সুনামগঞ্জ যাও, তুমি কেনে সিলেট লইয়া মারামারি করতায়? আর তুমি মৌলভীবাজার মানুষ, তুমি মৌলভীবাজার থাকবায়, তুমি কেনে আইয়া ই আমরার লগে গোসাগুসি করতায়, আমরার লগে মারামারি করতায়? হ্যাঁ, এখনো সময় আছে। বাংলাদেশর মানুষ, বিশেষ করে সিলেটর মানুষ আপনারারে সম্মান করে, আপনারারে রেসপেক্ট করে, আপনারার গান সবগুলা শুনে। আশা করি আপনারা ই ধরনের আর কন্টেন্ট বানাইতা নায়, আর ই সিলেট লইয়া কেউ টানাটানি করতা নায়। আমার সিলেট আমার থাকতে দেউক্কা, সুন্দর করে থাকতে দেউক্কা। আর নেক্সট টাইম যাতে দেখি না আর আপনারা এগুলা করইন। আপনারা ছাতকি, ছাতকো থাকউক্কা, মৌলভীবাজারি, মৌলভীবাজার থাকউক্কা। দিন শেষে একটা কথা মনে রাখবা, সিলেট আপনারও নায়, মৌলভীবাজারও সিলেট নায়, ছাতকরও সিলেট নায়। আপনারা কিন্তু আইতে 200-250 টেকা ভাড়া লাগে সিলেট, অখান মাথাত রাখবা মারামারি করার আগে, বুঝছইন নি? আপনারা আমেরিকা থাকতা পারইন, লন্ডন থাকতা পারইন, সেটা বড় কথা নায়। দিন শেষে কিন্তু আপনার সিলেট আইতে লাগে 250 টেকা, আমরার লাগে 20 টেকা। তাহলে বুঝউক্কা আমরা কুন জাগাত আছি। আমরা মাইর করতা আছলাম সিলেটর জাগা লইয়া, মাইর করা আবাদির মতো আইয়া বারান থাকি মাইর করা নায় নি। বউত অইছে আর না, ভালা থাকবা। আর কতদিন কেউর গাত লাগে, তা কমেন্ট কইরা কইরা কইবা কতখান লাগছে। নেক্সট ভিডিও পাইবা। Bye bye.